ఈ వరల్డ్ లోనే గ్రేట్ లవర్స్ ఎవరు అని అడిగితే ముందుగా వచ్చే రెండు పేర్లు లైలా అండ్ మజ్ను. బట్ నిజానికి ఈ లైలా మజ్ను రియల్ గా ఎలా ఉంటారో తెలుసా? ఇలా ఉంటారు. నిజంగా ప్రేమ గుడ్డిదే ఫ్రెండ్స్. ఏరోప్లేన్ లో ఎయిర్ హోస్టల్ లా అమ్మాయిలే ఎందుకుంటారంటే వాళ్ళు తక్కువ వెయిట్ ఉంటారు కాబట్టి. అలా తక్కువ వెయిట్ ఉండడం వల్ల ఆ ఫ్లైట్ కి పెట్రోల్ రేట్ కూడా తక్కువగా పడుతుంది. సో అలా ప్రతి సంవత్సరం $5,00,000 ని ప్రతి సంవత్సరం సేవ్ చేస్తారు. అదే అబ్బాయిలను పెట్టుంటే 5 లక్షలు బొక్క కాబట్టి అబ్బాయిలను పెట్టరు. సిండి చీన్ ఈయన ఒక గ్రేట్ ఆర్టిస్ట్. అయితే ఈయన ఏం చేశాడంటే ఒక పెన్సిల్ నుంచి ఒక ట్రైన్ తయారు చేయడం అండ్ అలానే అదే పెన్సిల్ లో ఒక అడవి అండ్ ఇలాంటి ఎలిఫెంట్స్ ని తయారు చేస్తూ ఇలా ఒక పెన్సిల్ తో ఇలాంటి వింతైన ఆకారాలను తయారు చేస్తూ ఉంటాడు. సో ఇలాంటి ఆర్టిస్ట్లని ఎంత మెచ్చుకున్నా తక్కువే.